สวัสดีค่ะ อีสานพาถิ่นอเมริกาเจ้า พ้อกันอีกแล้ว มื้อนี้กินตำบักแตง มื้อนี้มุมแคบจักหน่อย มีน้องมาอยู่นำจ้า ก็เลยพากันกินกัน น้องเพิ่นอยากอาย บ่กล้าออกกล้องนะจ้า ก็เลยมาลักกินอยู่นี่ ได้ยินไหม ได้ใช่ไหมคะ ส่งเสียงหน่อย สวัสดีค่ะ ได้ยินแต่เสียง บ่เห็นหน้าน้อง น้องเพิ่นอยากอายจ้า มาจ้า มากินอันนี้ กินตำบักแตง แล้วก็มียำนิดหน่อยเด้อจ้าเด้อ แต่ว่าเดี๋ยวก่อนกิน หนูขอชี้แจงก่อน เพราะว่ามีคนมา มีพี่เพิ่นมาถามว่า มักใช้มือกินข้าวจั่งซี้ คือเป็นหยังคือทาเล็บเด้อจ้า เดี๋ยวเพิ่นเป็นห่วงว่ายาทาเล็บ เดี๋ยวหนูสิกินยาทาเล็บเข้าไปเด้อจ้าเนาะ แต่ว่ายาทาเล็บหนูเฮ็ดเป็นแบบเจลเด้อจ้า มันบ่ลอกเด้อจ้า จนกว่าหนูสิไปเอาออกอยู่ร้านเด้อจ้าเด้อ มันอยู่ได้เป็นเดือนๆ เด้อจ้า แต่ว่าจั่งใดก็ขอบคุณที่พี่เพิ่นเป็นห่วงเด้อจ้า มาจ้า มากินกันเลย ใช้มือคือเก่า แซ่บ แซ่บบ่วิกกี้ แซ่บอีหลีค่ะ แซ่บอีหลีค่ะ เผ็ดบ่อีหล่ะ เผ็ดบ่ จะพูดเหนือขนาดไหนคะ เผ็ดอะ นัว บ่ได้อัดคลิปหลายมื้อจ้ะ ค่ายาก ขอโทษหลายๆ เด้อจ้ะ พริกหวาน อันนี้มันเอาสมบัติไปซ่อนแน่เลย นอนบ้ามัน พากันเบิ่งหนังจ้ะ เรื่องอะไรนะ เพลิงพระนาง พระเชษฐาของพระนางเจ้าทรงปลอดภัยดี ข้าขอร้อง พระนางเจ้าอย่าเสด็จมาลำพังเยี่ยงนี้อีก หากไม่เจ้าหลวงผู้รักของข้าจะทำร้ายได้ เวลานี้สติของเจ้าหลวง มีโทรศัพท์เข้าจ้ะ มันเลยตัดไปว่าหั่น กินต่อ หรือว่าจำเป็น ที่ข้าพูดก็เพื่อความปลอดภัยของพระนางเจ้า เจ้าหลวงเสด็จมาแต่เพียงผู้เดียวเยี่ยงนี้ ไม่กลัวอันตราย แซ่บปะ หยอดทั้งแซ่บทั้งเผ็ด บ่อิ่มมีอยู่ในบักแตง จำได้ แต่จงรู้ไว้ ตราบใดที่ข้ายังเป็นเจ้าหลวงอยู่ ทุกคนในเมืองทิพย์จะต้องเหยียบแผ่นดินให้เต็มที่ หาว่ากลัวอันตรายใดๆ ไม่ นี่คือเผ็ด ไม่อ้วนให้มันรู้ป่ะ มันไม่ได้ล่ะ หอมขาวจ้ะอันนี้ ไปเมืองท่าคอยเจ้าค่ะ เมืองท่าคอย ไปด้วยการใด ข้าหาทราบไม่ เจ้าพี่มิได้แจ้งเจ้าค่ะ กินไปไห้ไป เจ้า ส้มแตงโชว์หน่อย อ่ะ ตำบักแตงจ้ะ น้ำดำปื้อๆ อยู่ เพิ่นเห็นแล้วล่ะ ถ่ายรูปให้เพิ่นเบิ่งแล้ว กินข้าวนึงเดี๋ยวก็สิขออนุญาตไปเด้อจ้าวันนี้ เดี๋ยวไปกินเป็นหมู่น้องเพิ่นก่อน ครับ ขอตัวไปก่อนนะจ๊ะ มื้อนี้เดี๋ยวไปกินกับน้องเพิ่นก่อน น้องเพิ่นมาไกลเนาะ เดี๋ยวจั่งพ้อกันคลิปหน้านะคะเนาะ บ๊ายบายค่ะ คิดฮอดทุกคนนะคะ สวัสดีค่ะ บ๊ายบายค่ะ